అండి, అందరికీ నమస్తే. ఈరోజు ఒకటి ఓల్డ్ సోఫా రిపేరింగ్ చేస్తున్నాం అనమాట కస్టమర్ దగ్గర. షాప్ కాడికి తీసుకొని వద్దామంటేనేమో 2-3 రోజులు ఫుల్ వర్షం పడుతుంది, అందుకనే తీసుకురాలేకుండా కస్టమర్ దగ్గరనే ఒకటి సెట్ మొత్తం కార్నర్ సెట్ అనమాట రెక్సిన్లో ఉన్నది. మళ్ళీ రెక్సినే ఇస్తున్నాం అనమాట. రెక్సిన్ మొత్తం షేడ్ అయిపోయి ఖరాబ్ అయిపోయింది. సంథింగ్ ఒక 3-4 సంవత్సరాలు అయిందంట. సార్ వాళ్ళ సోఫా తీసుకొని మేము రిపేరింగ్ చేస్తున్నాం అనమాట. సీటింగ్లో ఒక 1 ఇంచ్ ఫోమ్ వేస్తున్నాము, ప్లస్ దాంతోపాటు ఓవరాల్గా రెక్సిన్ మొత్తం చేంజ్ చేస్తున్నాము. చూడండి, మా వర్క్ కనుక మీకు ఒకవేళ నచ్చితే ఖచ్చితంగా కాంటాక్ట్ అవ్వండి. తక్కువలో అంటే తక్కువలో రేట్లో చేయడానికి మేము ప్రయత్నం చేస్తున్నాం అనమాట మ్యాక్సిమం. చూడండి, మీకు ఒకవేళ రేటు మీకు ఒకవేళ నచ్చి వర్క్ కూడా నచ్చితే మాత్రం ఖచ్చితంగా కాంటాక్ట్ అవ్వండి. తక్కువలో అంటే తక్కువలో చేయడానికి ప్రయత్నం చేస్తాము. ఈ వీడియో అలాగే ఫుల్ వీడియో నేను తీసి పెడతాను. చూడండి, వర్క్ నచ్చితే మాత్రం ఖచ్చితంగా కాంటాక్ట్ అవ్వండి. బాయ్. ఇదే అండి ఈరోజు మేము చేస్తున్న ఓల్డ్ సోఫా రిపేరింగ్. టోటల్గా 5 సీటింగ్ సోఫా. ఇది రెక్సిన్ మొత్తం చేంజ్ చేస్తున్నాము. చూశారు కదా, హ్యాండిల్ మీద మొత్తం షేడ్ అయిపోయి, సీటింగ్లో కూడా మొత్తం షేడ్ అయిపోయి చినిగిపోతుంది అనమాట. ఇది బ్యాక్ సైడ్ అయితే కొంచెం మంచిగా ఉంది, కానీ హ్యాండిల్ మీద సీటింగ్లో ఎక్కువ పోయింది. ఇది 2 సీటింగ్ సోఫా. ఇది చూడండి, ఇది మొత్తం షేడ్ అయిపోయి చినిగిపోయింది అనమాట. ఇదంతా బ్యాక్ అయితే మంచిగా ఉంది, కానీ సీటింగ్లోనే ఎక్కువ పోయిందనమాట. కాకపోతే కస్టమర్ మొత్తం చేంజ్ చేపిస్తారు. ఇది ఓవరాల్గా 5 సీటింగ్ సోఫా. ఓల్డ్ది మాత్రం 2 కలర్లో ఉన్నది, కాకపోతే కస్టమర్ మాత్రం ఈసారి ఒకటే కలర్లో చేయమని చెప్పిండు. మొత్తానికి 5 సీటింగ్ సోఫా అనమాట. ఇది వర్క్ అయితే స్టార్ట్ చేసినాము. చూడండి, కంప్లీట్ అయిన తర్వాత వర్క్ ఎలా ఉంటుందో. మొత్తానికి 2వ రోజు చేరుకుంది మా పని. నిన్న సగం కంప్లీట్ అయిందనమాట. ఈరోజు ఆల్మోస్ట్ కంప్లీట్ అవుతుందని అనుకుంటున్నాము. 2-3 రోజుల నుంచి ఫుల్గా వర్షం పడుతుంది. సార్ వాళ్ళ అపార్ట్మెంట్లో ఒకటి ఆఫీస్ రూమ్ ఖాళీగా ఉందని దాంట్లో చేసుకోమని చెప్పారనమాట. ఇబ్బంది లేకుండా అయిపోయింది. మొత్తానికి సోఫా అయితే ఈరోజు కంప్లీట్ అవుతుందని అనుకుంటున్నాము. చూడండి, వర్క్ మొత్తం అయిపోయిన తర్వాత ఎలా ఉందో.